ޕާފިއުމް ޕްރެޒެންޓްސް ތަފައްކުރު. ގިޔާމަތް ދުވަހު ހިޔާވަހިކަން ލިބޭ ހަތް މީހުން. ގިޔާމަތް ދުވަހުން އިރު މީސްތަކުންނާ ގާތް ކުރެވޭ ހިނދު، މީހުން އެމީހުންގެ އަމިއްލަ ދަލުގެ ތެރެއަށް ޣަރަގުވާނެ. ކޮންމެ މީހަކުވެސް ހިޔަލަކަށް އެދި ހޯދާނެ. ނަމަވެސް، ﷲ ގެ ޢަރުޝީގެ ހިޔާވަހިކަން މެނުވީ އެ ދުވަހަކު އެއްވެސް ހިޔަލެއް ނުވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާ ވަނީ، ހަތް ބާވަތެއްގެ ބަޔަކަށް އެ ހިޔާވަހިކަން ލިބޭނެ ކަމަށް. ފުރަތަމަ އެއީ ޢަދުލުވެރި ވެރިޔާ. އެއީ އިންސާފުވެރި އަދި ބާރުގެ ބޭނުން ނަހަމަ ގޮތުގަ ނުހިފާ ވެރިޔާ. ދެވަނަ އެއީ ﷲ އަށް އަޅުކަން ކުރުންމަތީ ބޮޑުވި ޒުވާނާ. އެއީ ނަފްސުގެ އެދުންތައް އެންމެ ގަދަ ދުވަސްވަރު ފާފަތަކާ ދުރުހެލިވެ ހުރި ޒުވާނާ. ތިންވަނަ އެއީ އެމީހެއްގެ ހިތް މިސްކިތާ ގުޅިފާވާ މީހާ. އޭނާ ﷲ ގެ ގެކޮޅު ދެކެ ލޯބިވޭ. އަދި އެތަނަށް އެނބުރި ދިޔުމުން ހިތަށް ހިތްހަމަޖެހުން ލިބޭ. ހަތަރުވަނަ އެއީ ހަމައެކަނި ﷲ އަށްޓަކާ އެކަކު އަނެކަކު ދެކެ ލޯބިވާ ދެމީހުން. އެމީހުން ބައްދަލުވަނީވެސް އަދި ވަކިވަނީވެސް އެކަލާނގެއަށްޓަކާ. ފަސްވަނަ އެއީ ރީތިކަމާ މަތީ މަޤާމެއްގެ ވެރި އަންހެނަކު ފާފައަށް ދަޢުވަތު ދިނުމުން، ތިމަންނާ ﷲ އަށް ބިރުވެތިވަމޭ ބުނެ އެ ކަމުން ދުރުހެލިވި މީހާ. ހަވަނަ އެއީ އޭނާގެ ކަނާތުން ކުރި ޞަދަޤާތް ވާތަށްވެސް ނޭނގޭހާ ސިއްރުން ޞަދަޤާތް ކުރި މީހާ. އެއީ ހަމައެކަނި ﷲ އަށްޓަކާ ވީ އިޚްލާޞްތެރިކަމެއް. އަދި ހަތްވަނަ އެއީ އެކަހެރިވެ ހުރެ ﷲ ހަނދުމަ ކުރަމުން އެކަލާނގެއަށް ބިރުވެތިވެ ލޮލުން ކަރުނަ އެޅި މީހާ. އެހެން އެންމެން އިރުގެ ހޫނުގަ ތިބޭ ދުވަހު މި ހަތް ބާވަތުގެ މީހުން ﷲ ގެ ޢަރުޝީގެ ހިޔާވަހިކަމުގަ ރައްކާތެރިކަން ލިބިގެން ވާނެ.